ఈ ఏడాది చివర్లో భారత్ వేదికగా వన్డే ప్రపంచ కప్ జరగనున్న సంగతి తెలిసిందే. ఇప్పటికే బీసీసీఐ ప్రపంచ కప్ నిర్వహణకు కావాల్సిన ఏర్పాట్లను ప్రారంభించింది. అయితే దాయాది దేశం పాకిస్తాన్ చేస్తున్న జాప్యం కారణంగా ఈ మెగా టోర్నీ షెడ్యూల్ వాయిదా పడుతూ వస్తుంది. ముసాయిదా షెడ్యూల్ ను రూపొందించిన బీసీసీఐ దాన్ని ఐసీసీకి పంపింది. జూన్ 27న ఈ టోర్నీ షెడ్యూల్ ని బీసీసీఐ ప్రకటించనున్నట్లు తెలుస్తుంది. 27వ తేదీన ఉదయం 11:30 ఐసీసీ ప్రెస్ మీట్ నిర్వహించి బిగ్ అనౌన్స్మెంట్ చేయనుంది. ముసాయిదా షెడ్యూల్ ప్రకారం మెగా టోర్నీ అక్టోబర్ 5 నుంచి ప్రారంభం కానుంది. ఈ నేపథ్యంలో మెగా టోర్నీలో పాల్గొనే జట్ల తమ ఆటగాళ్లకు సంబంధించిన వివరాలను ఆగస్టు 29 వరకు పంపాల్సి ఉంటుంది. అంటే మరో 2 నెలల సమయం మాత్రమే ఉంది. ఇది ఇలా ఉంటే బీసీసీఐ కొత్త చీఫ్ సెలెక్టర్ పదవి కోసం దరఖాస్తులను ఆహ్వానించింది. ప్రపంచ కప్ లో పాల్గొనే ఆటగాళ్ల వివరాలను మరో 60 రోజుల్లో ఐసీసీకి పంపాల్సి ఉన్న నేపథ్యంలో ఈ లోపు కొత్త చీఫ్ సెలెక్టర్ ని నియమించాలని బీసీసీఐ భావిస్తుంది. ఈ నేపథ్యంలో ఆసియా కప్ కంటే ముందే కొత్త చీఫ్ సెలెక్టర్ వచ్చే అవకాశం ఉన్నట్లు తెలుస్తుంది. కాగా టీమిండియా వన్డే వరల్డ్ కప్ సాధించి 12 సంవత్సరాలైంది. ఇంతవరకు మరో ప్రపంచ కప్ ను సాధించలేదు. ఈ ఏడాది స్వదేశంలోనే మెగా టోర్నీ జరుగుతుండడంతో విజేతగా నిలిచేందుకు ఇంతకంటే మంచి సమయం ఉండదని అభిమానులు అంటున్నారు.